เข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า กราบไหว้สาเจ้า ท่านพระอาจารย์ แม่คำนวณ ตำบลเสซอบ อำเภอเมืองปาน ลำปางนะเจ้า สาธุ สาธุ โยมแม่ เป๋นใดพ่องสัญญาณเสียงวันนี้โยมแม่ เจ้า ชัดเจนดีเจ้า ชัดเจนเนาะ ฟ้าฝนเป๋นใดพ่องตี้เมืองปาน โอ้ ตกหน่อยเดียว ลม ฟ้าก็ฮ้องหน่อยเดียว อ๋อ ลมก็มีเจ้า เออ เป๋นตี้แปลก ลมมานักตี้แม่เมาะนี่นะ บ่มีเจ้าเพ่น เออ ก็ตกหน่อยเดียวเหมือนกั๋น แต่ว่าลมแฮงมากแต่คืนนี่นะ อ๋อ ลมแฮง เจ้า ก็มันเป๋นพายุฤดูร้อนตี้เข้ามา เพราะมันเป๋นก๋านเปลี่ยนจากหน้าหนาวเข้าสู่หน้าฮ้อนเนาะ นะ เฮาก็ เจ้า ต้องปรับสภาพก๋านต๋ามนั้น แล้วก็ต่อไปเนี่ยคงจะมีมาบ่อยๆ อยู่โยมแม่ นะ คงจะมีมาบ่อยๆ ขนาดของมันมีแต่ ฟังธรรมะวันนี้เป๋นใดพ่องโยมแม่ โอ้ ธรรมะนี่ มันเถิง เริ่มจากอธิบายว่า แม่ว่า อะหยังกระจ่าง ฟังอะหยังมากระจ่าง ซึ่งจั่งบ่เหมือนฟังกำสั่งกำสอนของพระพุทธเจ้าเนาะ พระพุทธเจ้านี่จึงเหมือนไฟเจ้า มันเข้าอยู่ในอก เข้าอยู่ในใจ๋ แล้วก็ทำหื้อจิตใจ๋สุขสบายเนาะแม่เนาะ เจ้า แล้วฟังอย่างอื่นนี่ เฮามีความสุขกับอย่างอื่นนี่ ความสุขกำเดียวมันก็หายก็ลืมไปอย่าง แต่อันนี้มันบ่เยอะ บ่ลืมเจ้า แม่น แม่น มันสุขยืนยาว ต้องเข้าหาธรรม เจ้า มันยังอยู่ในใจ๋นี่ตลอดไปเจ้า โอ้ สาธุ อนุโมทนาบุญกับโยมแม่เน้อ เจ้า แม่ก็หื้อกำลังใจ๋พระอาจารย์เน้อ เจ้า สาธุ เจริญพรนะ โยมแม่จาก เจ้า แจ้ซ้อน เมืองปาน ลำปางนะ เปิ้นบอกว่า สุขเนี่ยยั่งยืนต้องเข้าหาธรรมนะ สุขอื่นเนี่ยมันเป๋นเพียงชั่วคราว สุขอื่นๆ เนี่ยมันเป๋นเพียงชั่วคราว สุขยืนยาวต้องเข้าหาธรรมนะ สุขอื่นเป็นเพียงชั่วคราว สุขยืนยาวต้องเข้าหาธรรมนะ แม่คำนวณแจ้ซ้อนว่าอย่างนั้นนะฮะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร สาธุครับ เจริญพร คุณโยมแนะนำตั๋วน้อย ครับ แต่คืนแต่แลงมันมาลมขนาดนักครับ โอ้ ลมนักเนาะ คุณโยม คุณโยมแนะนำตั๋วน้อย ครับ จากจังหวัดน่านครับ โอ้ ปี้น้องจังหวัดน่านเนาะ ป้ออะหยังเอ่ย ศรีบุตรครับ อ๋อ ศรีบุตร ตั๋วโยมป้อศรีบุตรเนาะ ครับ อยู่ตางใด โยมป้ออยู่ตางใด จากจังหวัดน่าน อำเภอสันติสุขครับ โอ้ ปี้น้องสันติสุข เออ วันก่อนก็ไปอำเภอสันติสุขนะ อ๋อ ครับ ฟังจากศรีธรรมเรดิโอเด้อ เออ ศรีธรรมเลย วันก่อนไปอันเอาควาย เอาควายตั๋วนึ่งไปถวายอาจ๋ารย์พระครูสุจินต์นันทกิจ เจ้าอาวาสวัดโป่งคำสันติสุขนะ คุณโยม วันนั้นเนาะ สัญญาณชัดเจนนะป้อเนาะ ชัดเจนครับ อัน ฝนตกขนาดนักครับ โอ้ เป๋นตี้จุ่มตี้เย็นก็ยังแควนละ โยมป้อเนาะ น่ะ ครับ เดี๋ยวนี้จะอ่อยมานี่แล้วครับ โอ้ เมืองน่านเปิ้นจุ่มเปิ้นเย็น มีฟ้ามีฝน ยังใดก็ฮักษาสุขภาพเน้อโยมป้อเน้อ ครับ สาธุ เจริญพรนะ โยมป้อศรีบุตร จากอำเภอสันติสุข จังหวัดน่านนะ วันก่อนเอาควายไปถวายท่านอาจ๋ารย์พระครูสุจินต์นันทกิจนะ เปิ้นก็เอาอันหมอฟัก เอาขิง เอาส้มเกลี้ยง ถวายคืนมา อันตะกร้ามานี่สามใบนะ ยังบ่ได้เอาไปคืนเตื้อ เดี๋ยวบอกว่าแหม 4 เดือน เดี๋ยวจะเอาควายแม่นะ ไปถวายหื้อแถม เปิ้นก็เอาไปหื้อเกษตรกร ตี้เป๋นปี้น้องอยู่แถวนั้นก็เอาไปเลี้ยงหื้อขยายลูกขยายหลานบ่ค่านะฮะ นี่ต้องอนุโมทนาบุญตวย ตึงคุณโยมศรีบุตร แล้วก็ท่านอาจ๋ารย์พระครูสุจินต์นันทกิจ เจ้าอาวาสวัดโป่งคำ อำเภอสันติสุข จังหวัดน่าน พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร กราบนมัสการครับท่าน โอ้ สาธุ จ๋ำได้ จ๋ำได้นะ สาธุ เจริญพรโยมป้อ สบายดีเนาะ ครับผม สบายดีครับ ผมขออนุญาตรบกวนสัก 3 นาทีนะครับผม ได้เลย ได้เลย แต่ผมว่าเวลาเขาทำบุญปอยหลวงอะอย่างเนี้ย เว้นตาน เว้นตานโตย แล้วก็ทีนี้ก็ท่านเขาทำเทศน์ กำลังเทศน์ธรรมอยู่ เว้นตานโตยก็ฟังธรรมบ่ฮู้เรื่อง เออ แม่น เออ อันนี้น่าสนใจ๋มาก น่าสนใจ๋มาก น่าสนใจ๋ เดี๋ยวลองฟังตางวิทยุนะโยมป้อเน่อ นะ ครับผม สาธุ สาธุ บ้านห้วยมีฝนตก ขนาดเลยคืนนี้ โอ้ ฝนมา ฟ้าฮ้องพ่องก่อ โยมป้อ มีลมพ่องก่อ ฟ้าก็ฮ้อง แต่ว่าลมบ่มีครับ ฝนตกดีอยู่ครับ โอ้ เยี่ยมมาก เยี่ยมมาก อย่างใดก็ได้จุ่มได้เย็น คลายความฮ้อนเนาะป้อเนาะ นะ ครับผม สาธุ สาธุ เจริญพร สาธุ นะ ครับ ขอบคุณครับ สาธุ คำถามนี้เป๋นคำถามตี้ดีมากๆ นะ ก็คือเตศน์ไปตวย เวนตานไปตวย บ่ได้หยังอะนะฮะ มันสูนกั๋น นะ มันต้องแยก ก็คือเวนตาน บ่ต้องเวนตาน ใจ๊สุมาครัวตานก็ปอ นะ เตศน์ก็คือเตศน์ไป นะ เตศน์เสร็จแล้วก็สุมาครัวตานเหีย สุมาครัวตานก็ถวายตาน นะ เพราะว่าเวนตานนี่มันยาว ตี้จริงก๋านเวนตานเนี่ย ต๋ามตี้ทำวิจัยนะ รีเสิร์ชนะ มา แล้วก็มีผู้วิจัยหลายคนทำมาหลายฉบับละนะฮะ หลายสำนักละ ก็บอกว่ามันเป๋นก๋านเลียนแบบองค์ ก๋านอ่านองค์การของพราหมณ์ เป๋นของศาสนาพราหมณ์ไปนะ แต่ว่าสุมาครัวตานนี่ก็ยังดีอยู่ เพราะว่าถือว่าเป๋นพุทธ เพราะว่าก๋านทำหื้อของตานบริสุทธิ์ ก๋านเป๋นก๋านเตือนนะ ก๋านสุมาครัวตานนี่เป๋นก๋านเตือนหื้อของตานนั้นเป๋นของบริสุทธิ์ แต่ว่าตึงเวนตานก็ ปู่จ๋ารย์ก็เวนตานไป ว่าออกไมค์ไป ตุ๊เจ้าก็เตศน์ไปออกไมค์ไป อันนี้ฟังสองอย่างบ่ฮู้เรื่องเลย เพราะฉะนั้นต้องปรับครับ นะ วิธีก๋านนี้มันบ่ถูกต้อง ต้องปรับ คือเตศน์บรรยาย เตศน์ธรรมไป แล้วก็เวน สุมาครัวตานเหียน้อยนึ่ง ก็ถือว่าเป๋นอันใจ๊ได้ละนะฮะ ถ้าบ่อั้นนี่บ่เกิดปัญญา นะ บ่เกิดก๋านเฮียนฮู้ บ่เกิดความเข้าใจ๋ ก็ทำหื้อเกิดความหลงงมงายนะฮะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาท่านพระอาจารย์ครับ โอ้ สาธุ เจริญพรโยมป้อ แนะนำตั๋วหน้อย นี่ป้อหนานเกษตร ป้อหนานแดง ตัวน้อยจากป้อหนานครับ สาธุ พระอาจารย์ตั้งแต่เจ๊ามา รอบแรกๆ นะครับ โอ้ สาธุ จ๋ำได้โยมป้อ แต่ใค่หื้อแนะนำตั๋ว ปี้น้องเมืองน่านมาสองคนแล้วนะ กับอำเภอสันติสุขคนนึ่งเนาะ แล้วก็อันนาน้อยนะฮะ ป้อหนานประเสริฐเนาะ นะ อัน ฟังแล้วมันม่วนอกม่วนใจ๋ กิ๋นอกกิ๋นใจ๋ ตี้ได้ฟังกำนักกำธรรม กำสั่งกำสอนเนาะ เฮาก็ฟังตวย คิดตวย ทำตวยก็เป๋นดีครับเนาะ แม่น มัน ได้ทำครับ โอ้ เยี่ยมเลย อันฟ้าฝนเป๋นใดพ่องโยมป้อตะคืน โอ้ คืนนี้วันวานนี้ตกขนาดนะครับ ตกหนักเลยเนาะ น้ำจ๋นเนาะ น้ำจ๋นนองครับอาจารย์ โอ้ เหมาะเลย เมืองน่านจุ่มเย็นเป๋นสุขแต๊ๆ มาแบ่งมาลำปางพ่องก่ะ ครับ ครับ ก็ โอ้ อนุโมทนาบุญกับโยมป้อจัดหนักเน่อป้อเน่อ ก็ก๋ำลังใจ๋ท่านพระอาจารย์นี่ ขอหื้อพระอาจารย์อยู่ดีมีสุข อายุมั่นยืนยาว เป๋นร่มโพธิ์ร่มไทร บ่หื้อมีโรคภัยเบียดเบียน หื้อมีอันกำกิจกำการพุทธศาสนาไปตลอดนะครับ สาธุ สาธุ อนุโมทนาโยมป้อ สาธุ นะ เจริญพร นะ ป้อหนานประเสริฐ อำเภอนา อันนาน้อย จังหวัดน่าน บ้านนาแดงนะฮะ ก็ได้หื้อศีลหื้อปอนกั๋น แล้วบอกว่าตี้อื่นนี่ฝนตกหนักเนี่ย เจียงฮายก็ตกนะ ละปูนก็ตกนะ แถวเมืองน่านนะ แต่ว่าลำปางนี่มีก้าลม ลมแฮงขนาดตะคืนนะฮะ แล้วก็ฝนน้อยเดียวนะ วันนี้ถ้าจะมาละก่ะนะฮะ ฝนน่าจะมาละเนาะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาเจ้า สาธุ คน แม่บัวดอยนะ อำเภอจอทอเจ้า โอ้ สาธุ เจริญพร สัญญาณเป๋นใดพ่องคุณโยม สัญญาณมี ดี ชัดเจน ชัดเจนเนาะ ฟ้าฝนตะคืนเป๋นใดพ่องฮะ โอ้ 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 เจ้า น่าจะ โอ้ ได้จุ่มได้เย็นเนาะ บนดอยเนาะ นะ เจ้า ไหว้สาเจ้า สาธุ สาธุ เจริญพร นะ เจ้า สาธุ อนุโมทนาบุญกับปี้น้องบนดอยจอมตองนะ บอกว่าฝนตกหนักอยู่ตะคืน ก็หวังว่าน่าจะเป๋นอย่างอี้ต่อไปนะ ถ้าฝนตกอย่างเงี้ยไปเรื่อยๆ นะ มันก็จะทำหื้อน้ำนะปอมีปอใจ๊ในช่วงเดือนเมษา ช่วงเดือนเมษานี่เป๋นช่วงแล้งมาก บางพื้นที่เนี่ยต้องขุดเอาห้วย สูบน้ำจากห้วยเลยนะ น่าเอ็นดู แต่ว่าถ้าฝนมาเติมอย่างอี้ตลอดเนี่ย มันก็จะดีนะฮะ พอดีมีสายเข้ามา แถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจริญ ไหว้สา ไหว้สาเจ้า สาธุ อัน แม่ลีพุทธนะเจ้า อ๋อ สาธุ บ้านห้วยกาน บ้านโฮ่งละปูนเนาะ โอ้ เต็มทุกค่ะอาจารย์ สาธุ ต๋อนนี้ติดแล้ว ต๋อนนี้ติดแล้ว บ้านลำปางฝนตกก่อนคืน มีก้าลมฝนน้อยเดียวนะ โอ้ บ้านแย่ งามเจ้า โอ้ สาธุ เป๋นตี้ใค่ขอยปี้น้อง เจ้า บ้านโฮ่ง เออ เจ้า อย่างใดก็มันทำหื้อความฮ้อนมันดับหายไป แล้วก็ เจ้า ฝุ่นควันมันดี เจ้า เป๋นประโยชน์เนาะ นะ เจ้า สาธุ สาธุ ฟังกั๋นอยู่นะเจ้า อนุโมทนา เจ้า สาธุ สาธุ ไหว้สานะเจ้า สาธุนะ แม่ลิ บ้านห้วยทกนะ บ้านโฮ่งละปูน โทรเข้ามาบอกว่าฝนตกดีขนาด ตะคืนตกม่วนตกงัน สบายอกสบายใจ๋ โอ้ หวังว่าปี๋นี้คงจะบ่แล้งนักนะ มีน้ำฝนเติมมาตลอดเนาะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร เจ้า ไหว้สาเจ้า สาธุ โยมแม่แนะนำตั๋วหน้อย บ้านดอยน้อยดอยหล่อเจ้า ตะคืนนี้ฝนตกอย่างหนักเลยเจ้า เอ้า เป๋นดีใค่ขอย ฟ้าตึงฝนตึงลมเจ้า อ๋อ อันนี้ลมมาตวยเนาะ นะ เจ้า มีครบหมดเจ้า อ๋อ ครบเลย ฟ้า ฝน ลม ตี้บ่ครบคือลูกเห็บบ่ เอ้ย เปิ้นบอกว่าเจียงฮายปู้นนะ ลูกเห็บตกนะ เจ้า ก็ดีอย่างนึ่ง มันได้ฮ่มได้เย็น แต่ว่าเดี๋ยวต้องได้กวาดใบไม้เหี่ยวเหี่ยวกับเหี่ยวพัดกั๋นไป เจ้า เออ แต่ตอนนี้ยังบ่ได้ไปออก ก่อความเสียหายตังรอบนอก ยังบ่ได้หา เดี๋ยวคงจะมีมาน้อยๆ เนาะ เจ้า ก็ ฝ่ายๆ ลองไปผ่อกั๋น โอ้ ลมแค่ลมอะ ฝนก็ตกหนักขนาดเลยเจ้า โอ้ ดี เมินเลยนะ โอ้ ดี แถวว่า 11 โมงเมื่อคืนปู้นน่ะ โอ้ เขาลื่น เขาลื่นอยู่อะ เย็นสบายเลยกำนี้เนาะ ม่วนกั๋นนะ เจ้า เย็นสบาย แต่มันบ่ดีอย่างนึ่ง ไฟมันดับ เออ บ่ดับเจ้า โอ้ บ่ดับเลย เยี่ยมเลย เยี่ยมเลย อย่างอันนี้ดี โอ้ เจ้า สาธุ อนุโมทนาบุญเน้อ สาธุ สาธุ ปี้น้องดอยน้อยดอยหล่อโทรมารายงานบอกว่าฝนกาลมกามาหมด เว้นบ่าเห็บอย่างเดียวนะฮะ แต่ว่าตอนนี้ยังบ่ได้ไปดูความเสียหายเตื้อ ว่าเกิดอะหยังขึ้นพ่อง อะหยังหักกา อะหยังปืดกา ลมปิ๋วหลังคาไปกา ยังบ่ได้ไปผ่อเตื้อเนี่ยนะ ต้องอนุโมทนาบุญตวย พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร สาธุ โยมแม่แนะนำตั๋วหน้อย แม่ศรีจันทร์ บ้านห้วยส้ม ตำบลเจดีย์หลวง อำเภอแม่สรวยเจ้า สาธุ ปี้น้องเจียงฮาย เป๋นใดฟ้าฝนตะคืนโยมแม่ ตก ตก ตกอยู่เจ้า แต่มันบ่ปอมีลมนัก มันมีแต่เสียงฟ้าฮ้องกับฝนนะเจ้า เอา นักก่อ ฝนตกนักก่อ ก็ตี้บ้านเฮานี่มันบ่ตกนักเจ้า เฮาจุ่มน่ะ หมอก มันนักก็นักน้อยๆ เนี่ยเจ้า หมอกจุ่มหมอกเย็นเนาะ เจ้า หมอกจุ่มหมอกเย็น แต่ยังดีตี้ตกนะเนาะโยมแม่เนาะ เจ้า ดีตี้ยังตก มันยังดี มันมีเสียงลม มีเสียงฟ้าฮ้องนี่มีอยู่ อ๋อ มีเจ้า โอ้ ดี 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 โยมแม่ อย่างใดก็ฮักษาสุขภาพเน้อ เจ้า ฝนก็ปอใจ๋อยู่ ปอได้เนาะแม่เนาะ กั๋นเน้อ ถ้ามาอย่างอี้ตลอด ตลอดก็ดี เพราะว่ามันจะได้มีน้ำใจ๊ นะ เจ้า สาธุโยมแม่ อนุโมทนาบุญ สาธุ สาธุ นะ โยมแม่จากอำเภอแม่สรวย จังหวัดเจียงฮาย นะ โทรเข้ามา นะ ก็ปอมีฝนหน้อยนึ่งนะฮะ ปอจุ่มปอเย็น นะ หมอกเหมาะหมอกม่วน อย่างเงี้ยอาตมาก็นั่งกึ๊ดนะ ว่าถ้ามาอย่างอี้ตลอดเนี่ย แต่ลมบ่ต้องนัก มันก็จะมีน้ำปอใจ๊นะ ถ้าบ่อั้นนี่ยุ่งแน่ น้ำนี่นะ นะฮะ เพราะว่าปี๋นี้บ่ตันอย่างเนี่ย เข้าเดือนมีนาคมมาวันตี้ 7 6 7 8 วันตี้ 8 อย่างเนี่ย ก็ฮ้อนละเนี่ย นะ บ่ตันอย่างอะ ฮ้อนละนะ แต่ถ้ามีฝนมีลมมาอย่างนี้ก็ดี พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาเจ้า ท่านอาจารย์ สาธุ โยมแม่แนะนำตั๋วหน้อย เจ้า โทรมาจากตำบลนครเจดีย์ อำเภอป่าซาง จังหวัดลำพูนเจ้า แม่ไข่แก้ว วงศ์คำเจ้า โอ้ สาธุ แม่ไข่แก้ว วงศ์คำเนาะ นะ สัญญาณเป๋นใดพ่อง เจ้า โยมแม่ ชัดเจนเนาะ เจ้า ลำปางตกน้อยเดียวแต่ลมนักโยมแม่ อ๋อ ตางบ้านแม่มีลมน้อยเดียว ก็นั้นมีฝนทุกวัน โอ้ ใค่ได้มาตางเพพ่องละ เจ้า มันจะได้ฮ่มได้เย็น ส่งไปลำปางพุ้นเน้อ เออ มันดีอย่างนึ่งถ้าตกอะนะ เพราะว่ามันฝุ่นควันกา แล้วก็จุ่มเย็นมันเกิดนะแม่เนาะ นะ เจ้า หมอกควันมันจะได้ลดลง แม่นละ แม่นละ อย่างใดก็ดูแลสุขภาพนะโยมแม่เน้อ นะ เจ้า เหมือนกั๋นเน้อ ท่านอาจารย์ ท่านอาจารย์ก็ฮักษาสุขภาพเน้อ สาธุ สาธุ เจริญพร สาเจ้า สาธุ สาธุ นะ อู้เถิงเรื่องสุขภาพนะ แต่ว่านี่ก็ครบรอบ 1 ปี๋นะ ของก๋านเป๋นโรคเส้นเลือดในสมองนะฮะ ก็หยุดจัดรายก๋านวิทยุไปเป๋นเดือนสองเดือนอะนะ มันก็มึนๆ งงๆ บ่ฮู้เรื่องฮู้ราว สลบไปก็มีต๋อนนั้นนะ ก็จ๋นได้ฮักษาเยียวยา ถ้าบ่ได้ฮักษา บ่ได้เยียวยานี่แย่เลยนะฮะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า ไหว้สาเจ้า แม่บัวคำก็เจ้า เวียงหนองล่องเจ้า สาธุ ปี้น้องเวียงหนองล่องละปูนนะ อันสัญญาณชัดเจนเนาะแม่เนาะ เจ้า สัญญาณชัดเจน สัญญาณชัดเจนดี โอ้ สาธุ พอดีอยู่ แต่ฟ้าฮ้องมาขนาดเลย มากับฟ้าฮ้องนะ ลมบ่ปอมีก้าโยมแม่ เจ้า ลมบ่ปอมีก็ได้ ฟ้าฮ้องขนาดเลย โอ้ ดี ดี ถ้ามีลมมันก็ไม่ยุ่งเลยนะ เออ เจ้า ให้ก๋ำลังใจ๋ว่าพระครูเน่อ สาธุ ได้ก๋ำลังใจ๋จัดนัก เจ้า โยมแม่ อนุโมทนาบุญเน่อ สาธุ เจ้า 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 เจริญพรนะ โยมแม่จากละปูน โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น เหลือเวลาแหมประมาณสัก 20 นาที ท่านผู้ฟัง 20 นาทีนี้ได้หลายสายเน่อ เรียนเชิญเจริญพรตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร กราบไหว้สาเจ้าท่านครู โยมแม่ทองจากบ้านห้วยกานนะ โยมแม่สายทองเจ้า อ๋อ สาธุ แม่สายทอง บ้านห้วยกาน บ้านโฮ่งละปูน ชัดเจนดี ฟังอันวัดห้วยตองสัก 98.75 เจ้า โอ้ สาธุ อันฟ้าฝนเป๋นใดพ่อง โอ้ ห้วยกานตกม่วนตกงานเน่อ ฟ้าฮ้องแล้วก็ตกหนักบ่ได้เจ้า โอ้ ลมมีพ่องก่อโยมแม่ ลมก็มีน้อยๆ ไม่ตก โอ้ ดีแต๊ๆ นะ ประมาณสัก 9 โมงป๋ายนะ เจ้า มันจุ่มมันเย็นเนาะโยมแม่เนาะ อย่างน้อยนะ เจ้า ชุ่มเย็นนั่นนะ แต่ว่าอย่างใดก็ฮักษาสุขภาพ อ๋อ บ่ได้หดน้ำผักเลย ฝนหดหื้อแล้ว มาเติมแท่งอย่างได้งามอะ เออ แต่ถ้ามันอย่างเงี้ยตลอดเดือน ตลอดอย่างเงี้ย ว่า 4-5 วัน หรือ 7 วันตกเตื้อมันก็ดีนะเนาะ นะ เจ้า มันทำหื้อเดือน ขอบคุณพระอาจารย์เน่อ สาธุ สาธุ เจริญพร สาธุ อู้เรื่องน้ำเนี่ย ถ้าเป๋นอย่างอี้บ่อยๆ เนี่ย มันจะทำหื้อเดือนเมษาจะบ่ได้ขาดน้ำ บางตี้นี่น้ำประปาบ่ไหลเลยนะ ในช่วงเดือนเมษาเนี่ย ต้องไปเซาะเอาตักเอาน้ำบ่อน้ำหยังมา โอ้ เป๋นตุ๊กข์เป๋นยากกับญาติโยมอะนะฮะ เพราะฉะนั้นต๋อนนี้เนี่ย สาธุนะ หื้อฝนเติมมาเรื่อยๆ เรื่อยๆ เรื่อยๆ นะ หื้อมันปอใจ๊กับเดือนเมษา เรียนเชิญเจริญพรตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ขณะนี้ท่านกำลังติดตามรับฟังรายการธรรมาภิวัฒน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม รายการนี้รับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ซึ่งออกอากาศผ่านตางสถานีวิทยุในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา หลายคลื่นหลายสถานี ออกอากาศผ่านตางเฟซบุ๊กไลฟ์ ซึ่งเป๋นไลฟ์สดของตางวัดฝายหิน สถานีวิทยุวัดฝายหิน บันทึกเทป เอาไปออกอากาศผ่านตางสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ ของวิทยาลัยเทคนิค กพภ.แม่เมาะ แล้วก็บันทึกเทปเอาไปออกผ่านตางเฟซบุ๊กของอาตมาภาพพระสาธิต ธีระปัญโญ ยูทูบของอาตมาภาพพระสาธิต ธีระปัญโญ แล้วก็เพจเฟซบุ๊กของสถาบันธรรมาภิวัฒน์ ซึ่งสามช่องทางสุดท้ายตางหลังนี้ ท่านผู้ฟังสามารถไปติดตามรับฟังย้อนหลัง ไปก๊อปปี้ลิงก์ ไปคัดลอกลิงก์ ส่งแชร์เอาไปหื้อกับญาติธรรมได้ยินได้ฟังกั๋นได้แถมตวย เรียนเชิญเจริญพรตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร ไหว้สาเจ้า ท่านครูเจ้า สาธุ บ้านปูหนองยังบ่เป้านะเจ้า โอ้ สาธุ เจริญพรโยมแม่ สัญญาณเป๋นใดพ่อง ฝนตกก่อเจ้า อันลำปางนี้มีก้าลมแล้วก็ฝนนิดหน่อย อ๋อ บ่ปอนัก บ่เป้าตกนะเจ้า โอ้ เหมาะม่วนเลยเนาะโยมแม่เนาะ น่ะ เจ้า ต้องอนุโมทนาบุญกับฝนกับลมตี้มันทำหื้อเย็น แต่ลมก็มีนักเจ้า เนาะ ฝนนักกว่า โอ้ ดี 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 ตกดีตกงามเนาะ เจ้า โอ้ อย่างใดก็อย่าเยียะหื้อมันมาเรื่อยๆ บ่หื้อน้ำมันขาด เจ้า สาธุ สาธุ มีน้ำหดพักเนาะ แม่นละ แม่นละ อนุโมทนาบุญกับโยมแม่เน่อ เจ้า ดูแลสุขภาพตวยนะเจ้า สาธุ โยมแม่อนุโมทนา เป๋นก๋ำลังใจ๋นะเจ้า สาธุ ได้ก๋ำลังใจ๋จัดหนักเลย โยมแม่จากเวียงป่าเป้า โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น เรียนเชิญเจริญพรเน่อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร สาธุ โยมแม่แนะนำตั๋วหน้อย สาธุ สัญญาณชัดเจนดีเนาะแม่เนาะ เป๋นใดพ่องฟ้าฝนโยมแม่ตังปู๊น ตกม่วนตกงันเนาะแม่เนาะ น่ะ ลมบ่ปอมีก้าโยมแม่ โอ้ โด ม่วนนะ สบายสบาย ปอได้เย็นได้จุ่มเนาะแม่เนาะ น่ะ สาธุ อนุโมทนาบุญกับโยมแม่เน่อ สาธุ สาธุ อนุโมทนาบุญน่ะ โอ้ ตี้อื่นนี่เปิ้นตกดีฮะ ตี้ลำปางนี่แต่คืนลมขนาดนะฮะ แฮง แล้วก็ฝนแต๊บ่ปอเต้าใดนะ หมอกแผ่นดินลายแน่ นะ ใค่อยากหื้อมันตกเหมาะๆ ตกจุ่มๆ ตกเย็นๆ นะฮะ เรียนเชิญเจริญพรนะท่านผู้ฟังนะ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร กราบนมัสการเจ้า ครูเจ้า สาธุ โยมแม่แนะนำตั๋วหน้อย แม่ลาพร บ้านป่างิ้ว อำเภอเวียงป่าเป้า จังหวัดเจียงฮายเจ้า โอ้ สาธุ ปี้น้องป่างิ้ว เวียงป่าเป้า เจียงฮาย อันสัญญาณชัดเจนเนาะแม่เนาะ ชัดเจนดีเจ้า สาธุ ฝนตกอย่างใดพ่องตะคืน ก็ตกสบายๆ เนาะ บ่มีลม บ่มีบ่าเห็บเจ้า โอ้ ดีแต๊ ๆ ตกอย่างสบาย ๆ เป๋นตี้จุ่มตี้เย็นเนาะโยมแม่เนาะ น่ะ เจ้า จุ่มเย็น ปอได้เย็นละ เก๊าไม้เก๊าตอกก็งอกงามงอกเงย ฝุ่นควันก็ลดลง เจ้า โอ้ เหมาะแต๊ เจ้า สาธุ อนุโมทนาบุญกับโยมแม่เน่อ เจ้า สา ธุ สาธุ เจริญพรนะ โยมแม่จากป่างิ้ว เวียงป่าเป้า เจียงฮาย โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น ต้องอนุโมทนาบุญตวย เรียนเชิญเจริญพร ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจ้า สาธุ แม่น้อม จัดจ้างเจ้า อ๋อ สาธุ ปี้น้องละปูน น่ะ เจ้า สาธุ อัน โอ้ ได้ยินเสียงฝนตกอี้ก็ม่วน สบายใจ๋เนาะแม่เนาะ น่ะ เจ้า บ่มีลม ลมน้อยๆ เจ้า โด เป๋นตี้ใค่ขอยเปิ้นแต๊ มันร่มเย็นเป๋นสุขแต๊เนาะ น่ะ เจ้า โอ้ พอน้ำก็พอขำม่วงเหมือนกั๋นเด้อ โด โอ้ หมอกเหมาะ หมอกสบาย คลายร้อนได้นักเลยโยมแม่ น่ะ เจ้า อันถ้าเป๋น วันตี้ 3 ปะกั๋นเนาะ อ๋อ สาธุ อันได้ไปปะกั๋น อันทำบุญเนาะแม่เนาะ เจ้า จะไปสองตี้นะ วันนั้นน่ะ อ๋อ ไปสองตี้อี้เนาะ ไปวัดห้างต่ำตวยเจ้า อ๋อ ดีโยมแม่ดี ต้องอนุโมทนาบุญกับโยมแม่เน่อ เจ้า สาธุ เจ้า สาธุ เจริญพร อนุโมทนาบุญ ไปฮ่วมบุญกั๋น ทำบุญตี้หั้นตี้นี่ ก็เป๋นชาวพุทธนะ ต้องฮับผิดชอบวัดวา เอาบุญเอากุศลเป๋นไปในตางหน้านะฮะ เรียนเชิญเจริญพรเน่อ ตี้เบอร์ 064 125 4122 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจ้า กราบไหว้สาเจ้า ท่านพระอาจารย์ แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ ติดต๋าม ตื่นขึ้นมาก็ได้ยินเสียงน้ำเสียงธรรม ตื่นขึ้นมา โอ้ ได้ฟังพระอาจ๋ารย์ตึงสองต๋อนเด้อเจ้า โอ้ สาธุ เจริญพร อนุโมทนาบุญเน่อ สัญญาณเป๋นใดพ่องคุณโยม โอ้ ตกดี สัญญาณชัดเจนดีเจ้า โอ้ อนุโมทนา เมื่อคืนนี้บ่ได้ยิน บ่ได้ยินอันตุ๊ลุงดอยสักกำ เพราะว่าฝนตกตั้ง 2 ทุ่ม ไปย้างเอา 4 ทุ่มพุ้นเจ้า โอ้ ตกเหมาะ ตกม่วนเลยเนาะคุณโยมเนาะ ตกม่วน ตกงาน แล้วมันมีฟ้าฮ้อง มันบ่มีลม โอ้ ตกขนาดเลยเจ้า โอ้ ตกม่วน ดี จะได้เย็นได้สบาย แล้วก็ได้จุ่มกั๋นเนาะ เจ้า เมื่อเช้านี้ตื่นมาก็ได้ยินเสียงน้ำเสียงธรรม โอ้ ม่วนอกม่วนใจ๋ เข้าใจ๋ดีเด้อ ท่านพระอาจ๋ารย์เจ้า โอ้ สาธุ เจริญพร สาธุ สาธุเจ้า สาธุ ปี้น้องละปูนนะ ปี้น้องเจียงใหม่ ปี้น้องน่าน ปี้น้องลำปางนะ ปี้น้องตี้ไหนตังใดตี้ฟังอยู่เนาะ เรียนเชิญเจริญพรตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ตี้ฟังตางไลฟ์สดของตางวัดฝายหินตวยเนี่ย อยู่ต่างจังหวัด นอกเหนือจากแปดจังหวัดภาคเหนือต๋อนบนนี้ ก็เรียนเชิญเจริญพรได้โทรเข้ามา ร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร กราบนมัสการเจ้า สาธุ โยมแม่แนะนำตั๋วน้อย จื้อแม่น้อยห้วยหินเจ้า โอ้ สาธุ เจ้า อยากหื้อหลวงป้อทบทวนเลขตี้บัญชีของธนาคารกรุงไทยสาขาประตู๋ชัยหน่อยเจ้า โอ้ ได้เลยโยมแม่ ได้เลย จะฮ่วมบุญต้นไม้เนาะแม่เนาะ จะฮ่วมตี้ว่าอันปลูกต้นไม้นะเจ้า โอ้ แม่น้อยไพวงศ์นะเจ้า แม่น้อยไพวงศ์อี้เนาะ นะ เจ้า บ้านห้วยฮี ขอมอบอัน ขออันเนี้ย พอดี รู้สึกเป๋นบุญนะเจ้า สาธุ แต่ก่อนก็ม่วนนะ เพราะว่าขายอะเจ้า โอ้ อนุโมทนาบุญตวยโยมแม่เน่อ เจ้า สาธุ สาธุ นะ เจ้า แม่น้อยเจ้า อันอยากจะหื้อทบทวนนะเจ้า ได้เลยโยมแม่ เดี๋ยวรอตังฟังตังวิทยุเน่อแม่เน่อ เจ้า สาธุ สาธุ นะ แม่น้อยห้วยฮี นะ ก็อยากหื้อทบทวนหมายเลขบัญชีธนาคารของตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ เพราะว่าจะได้ฮ่วมบุญต้นไม้ นะ ฮ่วมปลูกต้นไม้ตวย ก็ก้าละ 200 ท่านผู้ฟัง นะ มาฮ่วมบุญกั๋น วันตี้ 17 สิงหาคม 2565 ก็จะจัดกิจกรรมครบรอบหนึ่งทศวรรษ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ ธนาคารกรุงไทย สาขาประตู๋ชัย ของตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 536 0 755 318 นะ 536 0 755 318 นะ เป๋นธนาคารกรุงไทยสาขาประตู๋ชัย ของตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 536 0 755 318 536 0 755 318 นะ ต้องอนุโมทนาบุญกับโยมแม่ตวยเน่อ ตี้จะฮ่วมบุญซื้อต้นไม้นะฮะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาเจ้า สาธุ โยมแม่แนะนำตั๋วน้อย แม่น้อยบ้านกระโทก ตำบลตุ่งขาย อำเภอเมืองลำปางเจ้า โอ้ สาธุ โยมแม่น้อย สัญญาณเป๋นใดพ่องโยมแม่น้อยวันนี้ ชัดเจนดีเจ้า ฟังของอันมหาจุฬาของวัดบุญญาวาสเนาะแม่เนาะ เจ้า โอ้ สาธุ เป๋นใดฝนตกตะคืน มีพ่องก่อฝน บ่มีเจ้า มีแต่ลมเจ้า ลำปางบ้านเฮานี่ลมนักนะเนาะโยมแม่เนาะ นะ เจ้า ลมบุ่มบุ่มอะเจ้า โอ้ นะ ยังใด ดีเนาะ ม่วน ฟังปอได้เนาะแม่เนาะ เจ้า โอ้ สาธุ ฟังยังอะ มันโทรบ่ใค่ติดอะ เปิ้นโทรกั๋นมาหลายสายโยมแม่ ต้องพยายามหน่อยเน่อ นะ เจ้า ไหว้สาเจ้า สาธุ สาธุ เจริญพร แม่อยู่คนเดียว โอ้ สาธุ เอาวิทยุนี่เป๋นกู้เนาะโยมแม่เนาะ นะ เจ้า ฟังตึงวันน่ะ กู้เจ้า อัน กู้บนขานว่าคน โอ้ ดีใจ๋ ดีใจ๋ อนุโมทนาบุญกับโยมแม่เน่อ นะ เจ้า สาธุ ไหว้สาเจ้า สาธุ โยมแม่ในเวียงลำปาง นะ บ้านตุ่งฝาย บ้านต้าโทก นะ อำเภอเมือง จังหวัดลำปาง โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความคิดความเห็นกั๋น เวลาญาติโยมโทรเข้ามาบ่ติด จะไป เสียใจ๋ จะไปวุ่นวายใจ๋นะ ถ้าติดก็คือติด ถ้าบ่ติดก็บ่เป๋นหยัง วันอังคารหน้าเอาใหม่ หรือโทรมาหลังไมค์ก็ได้ จะได้อู้ได้เอ่ยกั๋นนะ ทักทายกั๋น สอบถามสารทุกข์สุขดิบกั๋นนะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร สาธุเจ้า ท่านอาจารย์เจ้า อ๋อ สาธุ โยมแม่มาแล้ว อันเขาตังบ้านเขานี่ตกหมดตกงาน ตกกบ บกมาพอดี ตึงฝนตึงลมไม่เต๊อะ อ๋อ ลมมีตวย เมินตวยเจ้า อ๋อ นะ ตี้ลำปางมีก้าลม ฝนมีน้อยเดียว ลมก็ว่าหมด แต่ฝนก็หนักเหมือนกั๋น เมินเหมือนกั๋นเจ้า โอ้ ดีละ จะได้จุ่มได้เย็นนะแม่เนาะ โอ้ ได้จุ่มได้เย็นแต๊ สบายใจ๋ละ เดี๋ยวถ้ามันมาเรื่อยๆ เนี่ย เดี๋ยวหน้าแล้งเมษาก็ปอมีน้ำใจ๊ละ สบายๆ ละเนาะ เจ้า เจ้า ก็นั่งว่ากั๋นเนาะ หวังว่านะ หวังว่า หวังว่า สาธุ อนุโมทนาบุญกับแม่เน้อ โอ้ จื้นใจ๋ จื้นใจ๋ เจริญพร นะ สาธุ นะ อันเวลาแหลม 7 นาที เรียนเชิญเจริญพรตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ทบทวนตะกี้แหมกำนึ่ง โยมเปิ้นโทรมา บอกว่าเนี่ย เวนตานก็เวนตานไป ตุ๊เจ้าเตสน์ก็เตสน์ไป สูนกั๋นตึงสองอย่าง บ่ฮู้เรื่องเลยเนี่ย เปิ้นก็สะท้อนมานะ ตี้จริงครูบาอาจ๋ารย์ แล้วก็เจ้าบ้าน ปู่จ๋ารย์มัคคนายกตี้จัดพิธีกรรมเหล่านี้น่าจะฟังนะ ฟังแล้วก็เอาไปปรับหื้อมันเป๋นตี้เป๋นตาง เป๋นเยียะเป๋นอย่าง ถ้าสองอย่างตวยกั๋นเนี่ยมันเป๋นเรื่อง เอาหื้อมอกเป๋นเสร็จพิธีไป มันก็เป๋นแต่เพียงพิธีอะ มันก็บ่ได้หยังนัก แต่ว่าเตสน์เนี่ย หื้อได้จังหวะก๋านเตสน์จ๋นครบ สุมาครัวตานเหียน้อยนึ่ง มันก็จะจับเหมาะนะ เพราะว่าเป๋นพิธีสงฆ์ลูกนะฮะ ก็เน้นหนักตี้สงฆ์นะ ต้องอนุโมทนาบุญตวยกับคุณโยมตี้สะท้อนมาตะกี้นะฮะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร เจ้า ไหว้สาเจ้า สาธุ โยมแม่แนะนำตั๋วน้อย แม่นวลตางก๋ำแปงหิน เทศเสด็จเจ้า เอา มาแล้วปี้น้องดอยสะเก็ดนะ สัญญาณเป๋นใดพ่องโยมแม่ สัญญาณชัดเจนดีเจ้า ฟ้าฝนลุกเป๋นใดพ่องดอยสะเก็ดหา โอ้ ฝนตกกลางๆ เลยตอนตะวาแล้วเจ้า โด มีลมพ่องก่อโยมแม่ มีก่ะ ลมก็มีอยู่ แต่ว่าฝนตก ใบไม้เหี่ยเบ้ออะ เดี๋ยวนี้ ต้องมาเก็บใบไม้เนาะ แต่ว่าฝนก็ตกเหมาะตกม่วนอยู่เนาะแม่เนาะ น่ะ ตกเจ้า ปอได้จุ่มได้เย็น ฝนตกนะ มันจะได้คลายความร้อนนะ สบายใจ๋กั๋นเนาะแม่เนาะ น่ะ เจ้า อนุโมทนา อนุโมทนาบุญกับโยมแม่เน่อ น่ะ เจ้า ท่านจะไปดอยนางเขี้ยววันใดเหรอ ก็กะว่าถ้าได้นอนก็นอน ถ้าบ่ได้นอนจะไปวันตี้ 19 อี้นะ น่ะ วันตี้ 10 มาตางสายบ้านแม่เขานี่ก็จะซื่อเหรอ อ๋อ มาตางดอยสะเก็ดเนี่ยนะ น่ะ เจ้า มาตางเจียซ้อนและโคตรแจ่มอะ มันง่ายดีเนาะ ซื่อนะเนี่ย ซื่อด้วยนะเจ้า มันก็โพสต์ออก บางแฟนโพสต์ไปขึ้นไปดอยนางเขี้ยวพอดีอะ อ๋อ ใก้กว่าเนาะ น่ะ ได้ ใก้กว่า ได้ ผ่านบ้านแม่นี่พอดีเนี่ย เออ เดี๋ยวจะลองจามผ่อก่อน ไปตางเจียซ้อนเนาะ เจ้า บ้านแม่อยู่ติดถนนแล้วก็ทีนี้กำลังกับหน้าบ้านเนี่ย เดี๋ยวจะหมายต๋าไว้ก่อนนะ อาจจะแวะหา ได้ ได้ โยมแม่ได้ สาธุเน่อโยมแม่เน่อ สาธุ เจ้า ไหว้สาเจ้า อนุโมทนาบุญนะ เปิ้นบอกตางนะ ท่านผู้ฟัง ไปดอยนางแก้ว ถ้าจะไปตางเจียซ้อนก็จะใก้กว่านะ โอ้ เดี๋ยวลองดูนะ เส้นทางนั้นนะฮะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาเจ้า แม่บัวลอย บ้านชุบข้อ หมู่ 5 ตำบลท่าข้อ อำเภอแม่สวย ฟังอาจารย์อยู่เน่อเจ้า โอ้ สาธุโยมแม่ สัญญาณชัดเจนเนาะแม่เนาะ สัญญาณชัดเจนเจ้า ฝนฟ้าเป๋นใดพ่อง ฟ้าฝนดีเจ้า โอ้ เป๋น ตกว่าเป๋นแลง เดี๋ยวตะคืนนะเจ้า อ๋อ เป๋นดีม่วนดีงาม จุ่มเย็นเป๋นสุขเนาะแม่เนาะ น่ะ ลมมีน้อยๆ เจ้า โด โอ้ บ่าเห็บก็มีน้อยๆ นั่น มีแผวบ่าเห็บปุ้นกา เจ้า โอ้ เย็นเหมาะแต๊นะ อนุโมทนาบุญกับโยมแม่เน่อ เจ้า ฟังนำธรรมคำสอนของอาจารย์ทุกวันเลยเจ้า จื้นใจ๋โยมแม่ จื้นใจ๋ ได้ก๋ำลังใจ๋จัดหนักเลยโยมแม่ วันอังคารเจ้า สาธุ สาธุ อนุโมทนา สาธุนะปี้น้อง แม่สวยเจียงฮาย โทรเข้ามาบ้านตะเกาะนะ ได้มาหื้อก๋ำลังใจ๋กั๋น แล้วก็บอกว่าบ้านตะเกาะมีบ่าเห็บตวยนะ บางตี้ของเจียงฮายเนี่ยมีลูกเห็บตวยนะฮะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาเจ้า สาธุ โยมแม่แนะนำตั๋วหน้อย แม่จันทร์ฟอง บ้านปงดอนติห่ม สาธุนะ จ๋ำเสียงได้โยมแม่ แต่ใค่หื้อแนะนำตั๋ว เป๋นใดพ่องโยมแม่ สัญญาณเสียงวันนี้ชัดเจนก่อ ชัดเจนดี ต๋อนเจ๊ามันขาดไปหั้นต๋อนเนาะ ใก้ๆ ช่วงสุดท้ายหน้อยนึ่งนะฮะ เอาสวดออกเนี่ย พอดี ฝนตก โยมแม่เกิดไปวัด เอา ฝนตกนักก่อโยมแม่หั้น ก็หั้นดิ มันลมเนี่ย สัก 3 โมง 4 โมงเนี่ยแน่ ลมได้ฝนตกนะ ฝนตกค่ำๆ แท้เนาะแม่เนาะ ของต๋อนตกหน้อยนึ่ง ลมฟังเอา แต่เดี๋ยวขอหื้อเอาแหมกำเต๊อะ เอาลม เอาลมบ่ เอาก็ฝน พระอาจารย์หวังเจียเอ๊ะ อันนี้นักบอกเลยนะ ลืมอีก นะ หวังเจียเจ้าเอ๊ะ บ่ได้ฟัง บ่ได้ฟัง พระอลักษณ์บอกแล้วอะ อาจารย์ เจริญ ตี้แม่สั่งอันนี้ หนังสือสวดมนต์ เดี๋ยวลืมให้อีก อ๋อ เดี๋ยวจะส่งไปโยมแม่ นะ เดี๋ยวจะส่งไป ต๋อนนี้มีมาละ ว่า นะ ว่ามันส่งมาแล้ว มันตกหล่นก็หวังได้แม่ ยังใจ๋อะ ยังเตื้อ ยังเตื้อโยมแม่ ยังเตื้อ นะ เดี๋ยวจะได้ส่งแหมกำ เดี๋ยวอันเสร็จรายก๋านนี้โยมแม่โทรมากำเนาะ นะ เจ้า เจ้า แล้วรายก๋านโทรมากำเนาะ สาธุ สาธุ เจริญพร ได้ก๋ำลังใจ๋จ๊าดนักเลยโยมแม่ เหลือเวลา 2 นาทีท่านผู้ฟังนะ สำหรับรายก๋านธรรมาภิวัฒน์ในวันอังคารนี้เนาะ ปอตี้จะได้อู้ได้เอ่ยกั๋นเป๋นเนื้อหาสาระ ได้ประโยชน์กั๋นปอสมควรนะฮะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร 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 พอดีสายหลุดไปท่านผู้ฟังนะ ต้องขอสุมาอภัยนะ ได้แหมสายนึ่งท่านผู้ฟัง ตี้เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เจริญพร ไหว้สาพระอาจารย์ สาธุ โยมแม่โทรมาจากตางใด โทรมาจากบ้านหนองล่องแม่พิกุลเจ้า อันจังหวัด บ้านหนองล่อง ตำบลบ้านเป้า อำเภอเมือง จังหวัดลำปางเจ้า โอ้ สาธุ สาธุ ปี้น้องลำปางเป๋นสายสุดท้ายพอดีนะ นั้นฟังชัดเจนเนาะแม่เนาะ ชัดเจนดี ฟังสถานีบุญญาวาสเจ้า โอ้ สาธุ ยังใดก็ติดต๋ามฮับฟังกั๋นต่อไปเนาะแม่เนาะ กดตึงบ่ติด จ๋ำบ่พอบ่ได้บ่ตัน อ๋อ ต๋อนนี้ได้แล้วเนาะแม่เนาะ ติดแล้วเนาะ กำนี้โทรมาเนาะแม่เนาะ เจ้า ฟังตั้งแต่ตี 4 มา โอ้ จื้นใจ๋แต๊ๆ จื้นใจ๋แต๊ๆ นะ ยังใดเดี๋ยวเบอร์นี้เนาะแม่เนาะ โทรมาเนาะ นะ เจ้า สาธุ แม่จดตี้นี่ดู โอ้ ดี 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 ยังใดก็โทรมาแถมนะ เดี๋ยวอังคารหน้าฟังแถมใหม่เนาะแม่เนาะ เจ้า เจ้า เป๋นก๋ำลังใจ๋แน่ ได้ก๋ำลังใจ๋จัดหนักเลยโยมแม่ อนุโมทนา สาธุ เจ้า เจริญพร สาธุนะ พอดีเวลาหมดแล้วสำหรับรายการธรรมาภิวัฒน์วันนี้ ต้องกราบขอบพระคุณครูบาอาจารย์พระเถรานุเถระ ครูบาสังฆะทุกรูป ตี้ดูแลก๋านออกอากาศ ก๋านส่งกระจายเสียง อนุโมทนาบุญกับเจ้าของคลื่นเจ้าของสถานีตี้ฮับสัญญาณเอาไปออกอากาศส่งกระจายเสียง อนุโมทนาบุญกับญาติโยมทุกคนทุกท่านตี้โทรเข้ามา ญาติโยมทุกคนทุกท่านตี้ติดต๋ามฮับฟัง แล้วก็ต้องขอสุมาอภัยกับโยมตี้โทรมาแล้วบ่ได้ฮับสาย โทรมาแล้วบ่ติดนะ เดี๋ยววันอังคารหน้าโทรมาใหม่ วันนี้ต้องเอารายการธรรมาภิวัฒน์จากลาท่านผู้ฟังทั้งหลายไปก่อน สัพพะพุทธานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระพุทธเจ้า สัพพะธัมมานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระธรรมเจ้า สัพพะสังฆานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระสังฆเจ้า สัทธาโสตถีภวันตุเต ขอความสุขความเจริญในธรรม จงบังเกิดมีแด่บรรดาศรัทธาสาธุชนทุกคนทุกท่าน ตลอดกาล